วัสดีครับ สวัสดีครับ ว้าย เอาอีกแม่นะมั้ย ใส่ เอาอีกก็มาเห็น จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกๆ คนเนาะค่ะเนาะ มื้อนี้ก็มาพ้อๆ กับพวกเฮาครอบครัวอีสานนอนนา ก็สิได้กินปลาเผาค่ะ เมนูปลาเผาเนาะค่ะเนาะ โดนๆ ได้กินเทื่อ จะตีนแห้งกองติด เบิ่งมือข้างนี้ มาเด้อจ้า พ่อแม่พี่น้องทุกคน เอาซ้อน นี่ ไม่ครับ กองก็เลยสิลม เขาจะกินแล้ว โอ้ย น้ำจิ้มนี่ก็เป็นตาเผ็ดเลย บ่เผ็ด ส้มนี่ คำใหญ่เด้อ บ่หลมปาก พี่เดชบ่เห็นเมี่ยงบ่ อยู่ถาดนั่น ฝาด ตะไคร้ แล้วก็ฝาดก็บ่ใส่ตัว หลมปากบ่เนาะ คำใหญ่เด้อ ครับ แซ่บก็กิน โดนๆ ได้กินเทื่อ เข้านาปลาแล้วยังไม่ได้กิน พันปลาเผา บ่ได้กินแต่โดนแล้วเด้เนาะจ้ะ แม่นบ่ กินแต่ปลาของกิน ไม่พร้อมเด้อ เงี้ย ว่ากินปลาตัวนี้เนี่ย ปลาตะกวางกับปลาเพิ่น หอมด้วยจ้อย คำแตง บึดเลย เออ นายฟ้าถอยแล้ว ให้บอกเจ้าก็กินก้อนไป ส่ผักนี่นำก็แซ่บ แซ่บปะ แซ่บ โอ้ย คำใหญ่แท้เนาะ สิล้มปากบ่นี่จ้ะ เผ็ดบ่กล้า แม่คือเผ็ดแท้ กินไปกินมาคือเผ็ดแท้บัด กินน้ำจิ้มแล้วเนาะ โอ้ย เผ็ดละเด้อ บัดนี้เด้อ ไปพอจะเล่นนั่นนะ ไปพอจะเล่นนั่นนะ เอาบอกมึง โอ้ย กล้ายอมแพ้แม่เลยจัน ผ็ดพ่อแม่พี่น้อง กินไปกินมาก็เผ็ดแล้วล่ะค่ะ กินแตงโมกัน โอ้ จ้า คลิปนี้พวกเฮาก็ได้กินข้าวเนาะพ่อแม่พี่น้อง กินนั่นพันเมี่ยง พันปลาเผาเนาะค่ะนะ บ่แม่นกินข้าวดอกพ่อแม่พี่น้อง พวกเฮาครอบครัวอีสานนอนนากราบขอบคุณพ่อแม่พี่น้องทุกๆคนเด้อค่ะเด้อ ที่เข้ามาเป็นกำลังแรงใจพวกเฮาเด้อจ้าเนาะ คลิปนี้แม่บ้านก็สิขอลาพ่อแม่พี่น้องไว้ส่ำนี้ก่อนนะคะ คลิปหน้าจั่งมาพ้อกันใหม่เนาะค่ะเนาะ พวกเฮาครอบครัวอีสานนอนนาก็ขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆรวยๆกันทุกผู้ทุกคนเด้อค่ะเด้อ มื้อนี้พวกเฮาได้กล่าวว่าสวัสดีค่ะ สวัสดีครับ